เปิดครัวซากุระด้วยเมนูฮิต เมนูที่เป็นกระแสที่สุดในตอนนี้ หลายคนอาจสิยังบ่เคยเห็นเมนูนี้ หรือบางคนอาจสิเคยเห็นผ่านตามาแล้ว นั่นก็คือเมนูปานิปูริแซลมอน ชื่อเมนูอาจสิเอิ้นยากนิดนึงเด้อพี่น้อง เป็นของกินเล่นทานเล่น ซึ่งต้นกำเนิดมาจากประเทศอินเดีย แผ่นแป้งสิเป็นแผ่นแบนๆ เมื่อเฮานำแผ่นแป้งไปทอดในน้ำมัน แผ่นแป้งก็สิพองโตขึ้นคล้ายๆลูกปิงปอง ทอดเสร็จแล้วหน้าตาและสีสันจะออกมาเป็นประมาณนี้ครับ มาเบิ่งว่ามื้อนี้เฮาสิเฮ็ดเป็นเมนูอิหยังครับ ส่วนวัตถุดิบที่เฮาเตรียมไว้ ก็สิมีแซลมอนหั่นเป็นลูกเต๋า ตามด้วยหัวหอม แล้วก็ผักชีใบเลื่อย ตามด้วยแครอทต้ม ที่ขาดบ่ได้นั่นก็คือน้ำจิ้มซีฟู้ดสูตรเด็ดจากทางร้าน ขั้นตอนต่อไป เฮาสินำแป้งมาเคาะ เคาะ เคาะ หลังจากเคาะจนแตกแล้ว ขั้นตอนต่อไปเฮาสิใส่วัตถุดิบที่เฮาเตรียมไว้ลงไป บ่ว่าสิเป็นผักชีใบเลื่อย หอมแดง แซลมอนลูกเต๋า แครอทต้ม ตกแต่งด้วยผักหอมป้อม ขั้นตอนหยอดวัตถุดิบลงไป เฮาต้องระมัดระวังเป็นพิเศษ เพราะว่าแป้งมีความกรอบและบาง คันเฮาเฮ็ดแฮงแป้งอาจสิแตกได้ สำหรับแซลมอนที่เฮาใส่ เฮาใส่แซลมอนเกรดซาชิมิเลยเด้อครับ สำหรับเมนูนี้ ปกติแล้วสิชื่อว่าเมนูปานิปูริแซลมอน แต่เอิ้นยากแหมพี่น้อง ทางร้านของเฮาก็เลยสิตั้งชื่อใหม่ว่า เมนูยำแซลมอนลงโอ่ง วิธีเสิร์ฟให้ลูกค้า เฮาสิเอาน้ำจิ้มใส่ถ้วยไปให้แบบนี้เลยเด้อครับ ให้ทางลูกค้าเอาน้ำจิ้มซีฟู้ดราดลงในไข่เอง เพราะว่าถ้าเฮาราดน้ำจิ้มลงไปให้ สิเฮ็ดให้แป้งบ่มีความกรอบครับ หลายคนอาจสิสงสัยว่ารสชาติของแป้งเป็นรสชาติแบบใด หลังจากที่ได้ชิมเบิ่งแล้ว รสชาติของแป้งสิมีความหอมความกรอบ คล้ายๆกับข้าวเกรียบบ้านเฮาเลยครับ ผู้ใดอยากกินก็ลองแวะมาชิมได้เด้อครับ ร้านเฮามีขาย